ఫిఫ్త్ సీన్. రావణాసురుడు శ్రీరాముడి కంటే శక్తివంతుడా అంటే బలవంతుడా? ఇది ఎంత బలవంతుడో ఇప్పుడు చూద్దాం. రావణాసురుడు కార్తవీర్యార్జునుడి చేతుల్లో ఓడిపోయాడు. కార్తవీర్యార్జునుడిని చంపినవాడు పరశురాముడు. పరశురాముడిని అతని అహంకారాన్ని జయించి అతని మీద గెలిచినవాడు శ్రీరామచంద్రుడు. ఇక్కడ రావణాసురుడి కంటే రాముడు ఎన్ని రెట్లు గొప్పవాడో మీకు అర్థమవుతుంది. ఇది కూడా పక్కన పెడేద్దాం. ఒకవేళ రావణాసురుడే అంత గొప్పవాడైతే సీతమ్మని ఎత్తుకెళ్ళేటప్పుడు రాముడు ఉండగానే రావాలి. రాముడిని ఎక్కడికో పంపించి ప్లానింగ్ చేసి అంటే ప్రీ ప్లాన్డ్గా వచ్చి ఎత్తుకెళ్లాల్సిన పని ఏంటి? ఎందుకంటే రాముడి కెపాసిటీ ఏంటో రావణాసురుడికి తెలుసు.